హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఓహాస్ కిచెన్ అండ్ వ్లాగ్స్. నేను మీ సంతోషి. ఈరోజైతే చాలా డెలిషియస్గా ఉండేటువంటి బేకరీ స్టైల్ మార్బుల్ కేక్ అంటే జీబ్రా కేక్ ఉంటుంది కదా, దాని ప్రొసీజర్ అయితే చూపించబోతున్నానండి. ఆ ప్రొసీజర్లో మనం ఓవెన్ కానీ మౌల్ కానీ నెక్స్ట్ ఇంకా బీటర్ కానీ ఏం యూజ్ చేయట్లేదు. బేకింగ్ సోడా కూడా యూజ్ చేయట్లేదు. ఇంకా వచ్చేసి ఎగ్లెస్ చేస్తున్నాము. ఎగ్లెస్గా చాలా ఎమ్మీగా డెలిషియస్గా ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నాను. దానికోసం అయితే నేను ఎలక్ట్రిక్ రైస్ కుక్కర్, ఆలూ బాయిల్ చేసుకునే టిన్ ఉంటుంది కదండి, దాంట్లో చేసి చూపిస్తున్నాను. దానికైతే ముందు ఆయిల్ కానీ నెక్స్ట్ వచ్చేసి గీ కానీ గ్రీస్ చేసుకోవాలి. మొత్తం ఆయిల్ గ్రీస్ చేసేసుకోవాలి. చూస్తున్నారు కదా, ఇది ఎలక్ట్రిక్ రైస్ ఆలూ ఉడికించుకునే టిన్ అనమాట. నేను దీంట్లో కానీ లేకపోతే స్టెయిన్లెస్ స్టీల్ కానీ మామూలు స్టీల్ కానీ దాంట్లో కూడా చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి మైదా డస్ట్ చేసుకోవాలండి. టోటల్ మొత్తం కూడా ఆయిల్ ఎక్కడ స్ప్రెడ్ చేసామో అక్కడ మైదా డస్ట్ చేసి పక్కకు పెట్టుకోవాలి. ఎక్స్ట్రాస్ తీసేసి పక్కకు పెట్టుకోవాలి, లేదంటే మాడిపోయే ఛాన్సెస్ ఉంటాయి. ఆ తర్వాత ఒక బౌల్ తీసుకొని దాంట్లో కోకో పౌడర్ వేసుకోవాలి. ఇది ఫ్లేవర్లెస్ కోకో పౌడర్ అనమాట. దాంట్లో ఒక టేబుల్ స్పూన్ వరకు కోకో పౌడర్ యాడ్ చేసుకోవాలి. ఇది కోకో పౌడర్ వచ్చేసి మనకు మార్బుల్ షేప్ ఇవ్వబోతున్నాం కాబట్టి దీంట్లో కోకో పౌడర్ యూజ్ చేస్తున్నాము. దాంట్లో కొంచెంగా వాటర్ కలుపుకుంటూ కొంచెం బ్యాటర్ కన్సిస్టెన్సీ అయితే కొంచెం థిక్ కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకోవాలి. కొంచెం వాటర్ యాడ్ చేసుకోవాలి. దీంట్లో మనం లేదు అని అంటే కోకో పౌడర్ ప్లేస్లో బ్రూ పౌడర్ కూడా యాడ్ చేసుకోవచ్చు, ఒక టేబుల్ స్పూను. ఆ తర్వాత ఒక మిక్సీ జార్ తీసుకొని దాంట్లో 1 కప్ వరకు షుగర్ యాడ్ చేసుకోవాలి. 1 కప్ మెజర్మెంట్ చూపించబోతున్నాను, అంటే 1 కప్ మైదాకి 1 కప్ షుగర్ అనమాట. మిక్సింగ్ బౌల్ తీసుకొని నెక్స్ట్ 1 కప్ మైదా యాడ్ చేసుకోవాలి. ఆ తర్వాత మనం ఆల్రెడీ బ్లెండ్ చేసి పెట్టుకున్న షుగర్ పౌడర్ ఉంది కదా, ఇది 1 కప్ షుగర్ పౌడర్ అనమాట. కొంచెం ఎక్స్ట్రా ఉంటుంది 1 కప్ కంటే. ఆ తర్వాత 1 టేబుల్ స్పూన్ బేకింగ్ పౌడర్ యాడ్ చేస్తున్నాము. బేకింగ్ సోడా అసలు దీంట్లో ఈ రెసిపీలో అసలు యూజ్ చేయట్లేదు. బేకింగ్ సోడా లెస్ చేస్తున్నాం అనమాట. దీంట్లో మనము లేకుండా కూడా చాలా ఫ్లఫీగా డెలిషియస్గా వస్తుంది. ముందు డ్రై ఇంగ్రీడియంట్స్ మొత్తం అలా కలిపేసుకున్న తర్వాత ఒక 1/2 కప్ వరకు ఫ్లేవర్లెస్ ఆయిల్ యాడ్ చేసుకోవాలి. మనం ఫ్లేవర్ ఉన్న ఆయిల్ యాడ్ చేసుకుంటే కేక్ అయితే బాగుండదండి. తర్వాత ఒక 1/2 కప్ వరకు పాలు తీసుకొని ఒక 1/2 ఇప్పుడు యాడ్ చేసుకొని మిక్స్ చేసుకొని కన్సిస్టెన్సీ సరిపోకపోతే నెక్స్ట్ యాడ్ చేసుకోవాలి. వెనీలా ఎసెన్స్ వచ్చేసి ఒక టేబుల్ స్పూన్ యాడ్ చేసుకున్నాను. మనము ఎగ్స్ ఏమి యాడ్ చేయకపోయినా కానీ మనకి కేక్ అనేది ఒక మంచి ఫ్లేవర్ రావాలి అని అంటే ఏదో ఒక ఎసెన్స్ అయితే ఖచ్చితంగా యాడ్ చేసుకోవాలండి. అలా అని చెప్పి ఇలాచీ మాత్రం అస్సలు వేయొద్దు. ఇలాచీ వేసాము అని అంటే కనుక ఖచ్చితంగా మనకు స్వీట్ ఫ్లేవర్ వస్తుంది, కానీ మనకి ఇది ఒకటి వచ్చేసి కేక్ ఫ్లేవర్ అయితే రాదండి, చాలా పాడైపోతుంది. అస్సలు ఇలాచీ వేయొద్దు, తెలియకుండా తప్పు చేయొద్దు. చూసారా, మొత్తం ఇలా కలిపేసుకొని పౌడర్ అనేది అసలు మనకు లేకుండా మొత్తం అలా చూసారా, మనకి చపాతీ పిండి ముద్దలాగా వచ్చిన తర్వాత ఇంకొంచెం యాడ్ చేసుకోవాలి. ఒకేసారి యాడ్ చేసాము అంటే లమ్స్ వచ్చేస్తాయండి. లమ్స్ లేకుండా మంచిగా థిక్ కన్సిస్టెన్సీ, కేక్ కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకోవాలి. చూస్తున్నారు కదా, బీటర్ లేదండి, హ్యాండ్ బ్లెండర్తోనే చేసి చూపిస్తున్నాను. మనకు బీటర్ వేసి చేయాల్సిన అవసరం అస్సలేదు. చూసారా, ఇలా కన్సిస్టెన్సీ వచ్చిన తర్వాత మళ్ళీ ఒకసారి ఖచ్చితంగా కలుపుకోవాలి. మనం బేకింగ్ పౌడర్ యాడ్ చేసాం కాబట్టి లోపల బబుల్స్ వస్తాయి. మనము పిచ్చిగా కలపద్దు, మొత్తం ఒకే డైరెక్షన్లో కలుపుకోవాలి. ఒక 1/2 అయితే నేను పక్కన బౌల్లో తీసి పెట్టుకున్నాను. మనం ఇప్పుడు చేసేది మార్బుల్ కేక్ కదా, దీంట్లో కోకో మిక్స్ యాడ్ చేసుకుంటాము. కొంచెం ప్లెయిన్ మిక్స్ అట్లా ఉంచేస్తాము. ప్లెయిన్ మిక్స్ కోకో మిక్స్ కోసం ఒక 1/2 తీసుకున్న దాంట్లో కోకో పౌడర్ మిక్స్ చేసుకున్న అది మొత్తం దీంట్లో కలిపేసుకోవాలి. కొంచెం మనకు థిక్ కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకోవాలి. థిక్ అంటే కలర్ అండి. ఎందుకు అని అంటే మనకి ఇది బేక్ అయిన తర్వాత లైట్ కలర్లోకి వచ్చేస్తుంది. ఆల్రెడీ ఇప్పుడు కలిపేదే కొంచెం థిక్గా ఉందంటే బేక్ అయిన తర్వాత కూడా మనకి మంచి కలర్ అయితే వస్తుందన్నమాట. ఆ తర్వాత టిన్ తీసుకొని దాంట్లో ఒక స్పూన్ వచ్చేసి వైట్ మిక్స్, ఒక స్పూన్ వచ్చేసి కోకో మిక్స్ యాడ్ చేసుకోవాలి. అలా స్ప్రెడ్ చేసుకుంటూ ఉండాలి. నేను వీడియో క్లిప్లో చూపిస్తున్న విధంగా ఒకటి తర్వాత ఒకటి యాడ్ చేసుకుంటూ కొంచెం స్ప్రెడ్ చేస్తూ ఇలా తయారు చేసుకోవాలి. చూసారా, ఇలా మొత్తం కేక్ స్ప్రెడ్ అయిపోతుంది కేక్ మిక్స్. ఆ తర్వాత ఒక షార్ప్గా ఉన్నటువంటి తీసుకొని టూత్పిక్ కానీ ఏదైనా నాకైతే ఇక్కడ సిజర్ పక్కనే ఉందని చెప్పేసి తీసుకున్నాను. దాంతో మనం ఒక ఫ్లేవర్ షేప్లోకి టర్న్ చేసుకోవాలి. చూస్తున్నారు కదా, వీడియో క్లిప్లో చూపిస్తున్న విధంగా ఎడ్జెస్ నుంచి మిడిల్లోకి అలా డ్రాగ్ చేస్తూ తీసుకొచ్చుకోవాలి. చూసారా, అప్పుడు ఒక ఫ్లేవర్ షేప్ అనేది మనకు ఫామ్ అవుతుంది. ఇది బేక్ అయిన తర్వాత చాలా చూడడానికే అంత కళ్ళు చెదిరిపోయేంతగా సూపర్గా ఉంటుందండి. అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. ఇలా మనకి తయారైన తర్వాత ఒక 2-3 టైమ్స్ ట్యాప్ చేసుకోవాలి. ట్యాప్ చేసుకుంటే ఎయిర్ బబుల్స్ అనేవి పోయి మనకు మంచిగా ఫ్లఫీగా వస్తుంది. ఆ తర్వాత ఒక అడుగు మందంగా ఉన్నటువంటి కడాయి కానీ
అల్యూమినియం గిన్నె కానీ పెట్టుకోవాలి. నేనైతే కడాయి పెట్టుకున్నాను. దాని లోపల టేబుల్ మీద పెట్టుకునేటువంటి స్టాండ్ పెట్టేసి ఆ పైన టిన్ అయితే పెట్టేసుకున్నాను. మూత పెట్టేసుకొని నేనైతే ప్రీహీట్ అయితే చేయడం లేదు. ప్రీహీట్ చేయకుండా కూడా చేయొచ్చు. ప్రీహీట్ చేయకుండా అయితే 50 మినిట్స్ అయితే ఈజీగా పడుతుంది. ప్రీహీట్ చేస్తే 40 మినిట్స్లో అయిపోతుంది అనమాట. చూసారా, ఆఫ్టర్ 50 మినిట్స్ నేను ఇలా చెక్ చేసుకుంటున్నాను ఒకసారి. మధ్యలో మాత్రం అస్సలు చూడలేదు. 50 మినిట్స్ కూడా డైరెక్ట్గా లో ఫ్లేమ్లో పెట్టుకొని చేశాను. చూసారా, చాక్ అయితే ఏమాత్రం అంటుకోలేదు. చాలా సూపర్గా బేక్ అయింది. మొత్తం ఒక 2 అవర్స్ అయితే మనకి కూల్ డౌన్ అయిపోయిన తర్వాత చాక్తో స్ట్రాక్ చేసుకోవాలి. మనం ఎంత స్ప్రెడ్ చేసినా ఆయిల్ పక్కకైతే అంటుకోకుండా ఉండదు కదా, అందుకోసం ఒకసారి స్ట్రాక్ చేసుకున్న తర్వాత బోర్లించాను ఒక ప్లేట్లోకి. చాలా యమ్మీగా ఉంది. చూసారా, ఫ్లఫీగా పొంగింది. మనం ఎగ్సే వేయాల్సిన అవసరం లేదండి. మనం ఏం లేకుండా కూడా ఎలా చేసుకోవచ్చు డెలీషియస్గా అని చెప్పి చూపించడం కోసం మాత్రమే చేసి చూపించాను. చాలా యమ్మీగా వచ్చింది. తప్పకుండా ట్రై చేసి చూడండి. వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.